안녕하세요 영희입니다. 오늘 먹을 것은 초코 크레이프 케이크랑 키캣 초콜릿입니다. 잘 먹겠습니다. 오, 완전 무섭다. 오, 완전 무섭다. 오, 완전 무섭다. 오, 너무 맛있어. 오, 너무 맛있어. 매콤한 노른자 매콤한 미소리도 맛있어 매콤한 미소리도 맛있어 쫄깃쫄깃 치킨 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 너무 맛있어 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 뼈 뼈 입고 싶었어요 이 눈이 엄청좋은거 같아요 그래도 너무 맛있어서 입고 싶어서 두꺼운 입고 입고 싶어서 입고 싶어서 입고 싶어서 닭다리 고기 너무 맛있다 고기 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 단면이 대박이에요 진짜 어떻게 이렇게 격격이 되어있지 너무 맛있어요 달달한 느낌 치즈가 더 찰떡해요 이 치즈가 더 맛있을 거 같아요 치즈가 더 맛있어 치즈가 더 맛있었어요 치즈가 더 맛있게 먹어요 치즈가 더 맛있는데요 치즈가 더 맛있는데 치즈가 더 많아요 이번엔 포크로 먹어볼게요 육점이 잘 Gonna 먹으면 더 맛있음 귤 보기 거주 맛있어 근데 먼저 먹으면 더 맛있어용 오늘의 주요 라면을 많이 먹으러 갈게요 라면을 먹으러 갈게요 라면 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 혹은知 196 마요네즈 매콤한 맛 매콤한 맛 매콤한 맛 이건 필요한 맛입니다. 그리고 전통의 맛을 더 잘 먹었습니다. 이 맛은 모두 매우 달콤하고 더 맛있어요. 고소한 맛입니다. 이 맛은 고소한 맛입니다. 더욱 고소한 맛입니다. 정말 맛있네요. 이게 마요네즈가 더 좋아합니다. 잠시 자는 거 같아요. 이빨 초콜릿 마사지 너무 맛있어 정말 맛있어 너무 맛있어 너무 맛있어 뼈 고소하고 고소하고 매콤하고 고소해요 그리고 너무 맛이 없어서 와우 너무 맛있어 아쉬운 맛 더 맛있어 초콜릿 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 잘 먹었습니다 잘 먹었습니다